मेरी क्रिसमास वेलकम बैक टू माय चैनल वन्स अगेन। आज आम क्रिसमास केक काटिब लैछो। आज आम इने हरुके डेकोरेशन एटा करिसिलु, क्रिसमास डेकोरेशन एटा इते साबसु एटा केक एटा काटिम भाबिसु। केक थोइ दिसु याते। आमी केक तो कटार आगते सरक मैं गान गाय कि प्रार्थना अकन कर लम तार पास केक तो काटिम। अपना घर परिवार, अंजलि का घर परिवार, इनका पिताजी माता जी यहाँ में है, और यहाँ में बुआरी और इनका बेटी बड़ा बेटी, इनका भाई हालपोटी ये भी है। ईश्वर का सामने उनका साक्षी पहुँची, ये ईश्वर का इच्छा, मेरा इच्छा नहीं, इसलिए मैं ईश्वर को धन्यवाद देके आज प्रार्थना करो ईश्वर का सामने। और प्रार्थना करके पहले बार मैं केक काटने में लगी, इसलिए ईश्वर को लाख लाख कुछ कुछ धन्यवाद देता हूँ। आए हम सब भी अपना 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 भाषा से प्रार्थना करो ईश्वर का सामने। खुश कृष्ण पिता और पुत्र पवित्रात्मा के नाम पर प्रार्थना करना वाक्य के लिए और हमारे प्रार्थना कृष्ण पिता और पुत्र पवित्रात्मा के नाम पर आमीन। बालक यीशु की जय। बालक यीशु की जय। बालक यीशु की जय। सबको भी जय यीशु। जय यीशु। हैप्पी क्रिसमस। हैप्पी क्रिसमस। हैप्पी क्रिसमस। हैप्पी क्रिसमस। আমার আজি পয়লে কেক কাটিব। ও আমার ক্রিসমাস ওয়ানে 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 গান গাব লাগিব না হয় গান দে টিকা নয় নাই হয় নাই 2000 রব রব নাই হয় দে এটা কেক তুমি দেখাই হে লইছো এটা লাভ হেভি করেছিনে উই উইশ ইউ এ মেরি ক্রিসমাস উই উইশ ইউ এ মেরি ক্রিসমাস উই উইশ ইউ এ মেরি ক্রিসমাস এন্ড এ হ্যাপি Christmas ne khabo lage we wish you a merry christmas we wish you a merry christmas and a happy new year pula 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 na pasi ni jan era kate kini sob ke pa pa are pula ta are pula ta kar ba mana aru aru kati lo etu no etu to kati bolu are pula ta ke पूरा माय दादार पालीटर लगत नसवाय आसे दादार पालीटुक नसवाय आसे सब खुआ दे খালে তে বোকাটো খাইলে বোকা বোকা আ বোকাটো খাইলো মানে মানে ক্যামেরা মানে সেই বলে ক্যামেরা মানে খাই ঘুমাই নাই গুমল পাইছে খাবো পাল পাইছে এইটো রাতে গিজা কৰি খোৱাৰ পাছত জুমো নাস্তা পুরো এনজয়মেন্ট আৰু Oh, my God.
আজি খ্রিস্টমাসর মাস সেলিব্রেশন করবলে আইছো গির্জাত আছো আমি বর্তমান এটা আমার ফাদারহতে মাস করবলে কারণে উঠি গৈছে গল্টারলে আর মানু হয়েছে সাওক মানে মানুষ আপনার দেখাই আছো এতিয়া প্ৰথম পাঠ পঢ়িছে প্ৰথম পাঠ পঢ়াৰ পাছতে আকৌ ছেকেণ্ড পাঠো পঢ়িব কিন্তু তাত প্ৰথম পাঠটো পঢ়ি আছে এতিয়া ইয়াত বাইবেলৰ ছেকেণ্ড পাঠটো পঢ়ি আছে প্ৰথম পাঠটো পঢ়ি হৈ গ'ল এতিয়া বাইবেলৰ ছেকেণ্ড পাঠটো পঢ়ি আছে এতিয়া আমাৰ গীৰ্জাত দান দিয়া সময় হয় আৰু দান দিয়া সময়ত আমাৰ এনেকুৱাকৈ যোৱা হয় লাইন বাই লাইন আৰু লাইন পাতি পাতি কিনি দানবোৰ দিয়া হয়
আমাৰ এতিয়া মাছটো হেক হৈ গৈছে আৰু তাত দেখিব পাৰিছে নহয় ফান্দাৰহঁতে তাত তলত ওলটাৰ পৰা নামি আহিছে। আমাৰ এতিয়া গীৰ্জাটো শেষ হ'ল, গীৰ্জা শেষ হোৱাৰ কাৰণে এতিয়া মানে আমাৰ অল্টাৰ ডেকৰেশ্যনটো অকণমান দেখুৱাই দিছোঁ। ইয়াত বেবী জিজাছ আছে আৰু অল্টাৰটো ইমান ধুনীয়াকৈ ডেকৰেট কৰিছে, চাই লওকচোন আপোনালোকে, ধুনীয়া লাগিছে। লোকে ফটো মাৰা ফটো মাৰিছে, চাই লওক। গীৰ্জাৰ পাছত মানে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ক'ব, আৰু মেৰি খ্ৰীষ্টমাছ ৱান্স এগেইন সকলোকে, আৰু মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। ৱান্স এগেইন মেৰি খ্ৰীষ্টমাছ টু এভৰিৱান।